제 이름은 츠키라고 합니다. 그룹의 포지션은 메인댄서와 사푸 보컬을 맡고 있습니다. 나를 단어로 표현하자면 천진난만 내 매력은 밝은 성격과 밝은 에너지 고양이 같은 눈이랑 토끼 같은 얼굴 매력인 것 같습니다. 특히 사연설면서 저는 같이 놀이거원 가준다면 다 지내질 수 있습니다. 그리고 요즘 제일 많이 듣는 노래 제가 린 선배님의 허브 모으려고 하는 노래가 있는데 요즘 달이 너무 예쁘잖아요. 그래서 잘 때마다 자기 전에 꼭 듣고 있습니다. 좋아하는 계절은 가을 좋아하고 겨울도 좋아합니다. 다음 영상에서 만나요. 다음 영상에서 만나요.